हाय फ्रेंड्स वेलकम टू अवर चैनल वीडियो ओल्ड सारी तो लांग फ्रॉक चला सिंपल कुछ चूपिस्तान फ्रेंड्स चूडंडी वर्क सारी किंद बॉर्डर इला पुल तो मन इला बॉर्डर अच्छे वे सो पेद बॉर्डर वे मैं हैंड्स के अच्छे यूज चेसुकुन्नाम अलागे बॉडी पार्ट के अच्छे यूज चेसुकुन्नाम मन फुल फ्रिल अनेको मन अंत कुछको इला कुछको फ्राक स्टिचिंग चला सिंपल वे चूपन फ्रेंड्स ओके इपड़े स्टिचिंग कटिंग वेल्पदा चूँ फ्रेंड्स फस्ट मैं बाडी पार्ट कटा बाडी पार्ट को लाइनिंग वे नैन इन पैंटलते इच्छे बिग सैज लांग फ्राक सो अंदम बाडी कोसम अलागे हाँ कोसम एटी फाइव पैंट्स इलाटे इधे मन फस्टे दी डबल फोर इला रे मतल उ कदा इला रे मतल इला नाग मतल वेवाल हाँ कटिंग कोसम मन ब्लौजुक ड्रस विधा हाँ कटिंग से अद प्रासेस इला डबल लेयर्स नाग मतल वेला फोलिंग अच्छा नाग मतल वेला फोलिंग अनेको हाँ लेंथ मन को पदकोर इक मारकिंग अनेको इक पदकोर संख डन कोसम से मूड इंच तग्गनी इला मूड इंच तग्गनी पदकोर दरकते इला मारकिंग पदकोर अलागे इकड़ना पदकोर इला मारकिंग इक मूड इंच तग्गना दी विधा इला मारकिंग से दिन प्रकार हाँ कटिंग सेवनकोनी विधा हाँ कटिंग सेवाली इवचे मन नार्मल ऐल हाँ पेटू मिशन पट दक्स इच्छी तरवा संख लोतने हाँ सैड इला ओपन चेसको हाँ रे लेयर्स उट की इला संख संख लोतने वे मन पर्सनल बटे संख लोतने मीडियम सैज वाले हाफ इंच इला मन सैज बटे विधा संखल इला संखल सैड टी इला टक्सकते मन कुटेट कंफ्यूज लेकिन उपड़े मिगलन पार्टो मन मिगलन पार्टो बाडी पार्टी कटा इकडे रे लेयर्स रे लेयर्स कयर्स उ दी मतलब पेटेक मन बाडी पड़वे 16 सारी 15 मतलब कुट तो अंत तो कल पैन अर्ध इंच कुटक कर्ध इंच कुटक मतलब कल 16 इंच चूँ करेक्ट 16 इकड़ी इंका 16 इपड़ी विधा मन मारकिंग इला इपड़ा उ की इला रे मतल वेको इला रे मतल वेको चेस्ट वेपन चपा चेस्ट वे 33.5 अंत 33.5 नागल 8x2 गीतल वस्तुद अब नरने रेल नैक्स्टे मैं मारकिंग अच्छे से ने इंच सो चूँ फ्रेंड्स मन को 8x2 गीतल वाई इकडदाका नर इंच कुटल कोसमेंवाली मैं मोतम टोटल इंत 10 अने वे सो इक 10 वरक इतना मारकिंग अस्कूं ई विधा 10 इंच वरक इला मतलब पेटेको तक कुछ इला अडजस्टे चसा सो इन 10 इंच दाक इला फोलिंग अच्छेपेना इत मे रे मूड नाग लेयर्स पेटेकना विधा नाग लेयर्स पेटेकोवाली इपड़े शोल्डर वे 17 इंचेस इला सगा इला फोलिंग से हाफ इंच तग्गनको 8 इंच दरकते फोलिंग अच्छे से बोट नैक् षोलडर सगमने पेटेको मूल ड्रस ड्रस्तेमूल कोलतल मार्च को सो इपड़े नैन बोट नैक् का नार्मल नैक् की पेड़ना सो अंदम इक नैक् विड़ता रे
అలాగే షోల్డర్ వచ్చేసి 3.5 మనకు మొత్తం వచ్చేసి ఎంత వస్తుంది 6.6 అనేది వస్తుంది అంటే 3.5 ఇక్కడ వచ్చేసి 3.5 ఇక్కడ వచ్చేసి 2.5 అప్పటికి మనకు 6 ఇంచెస్ అనేది వస్తుంది ఇదే 6 ఇంచెస్ ను సంక డౌన్ కోసం అనేది తీసుకోవాలి ఇక్కడ ఎంత అయితే విడ్త్ వస్తుందో మనకి ఇదే విడ్త్ ను షోల్డర్ అయితే ఎంత వస్తుందో అదే విడ్త్ ను ఇక్కడ సంక డౌన్ కోసం కూడా ఇదే విడ్త్ ని ఇస్తే మార్కింగ్ అయితే చేసుకోవాలి ఎక్కడైతే తగులు రాకుండా ఒక స్ట్రైట్ గీత అయితే ఇట్లా లైన్ అయితే గీసేసుకోండి మన షోల్డర్ ఎంత అయితే తీసుకుంటామో ఒకవేళ సంక దగ్గర టైట్ గా అనిపిస్తుంది అన్నట్లయితే ఇంకా ఒక హాఫ్ ఇంచ్ అనేది ఎక్కువ తీసుకోండి ఇప్పుడు వచ్చేసి నేను ఇది 6 ఉంది కదా ఒక హాఫ్ ఇంచ్ ఒక రెండు గీతల వేళ అట్లా ఎక్కువ తీసుకున్నా పర్వాలేదు సంక దగ్గర టైట్ రాకుండా అంటే సరిపోతుంది కానీ కొంచెం టైట్ గా అనిపిస్తూ ఒక చెయ్యన్న టైట్ గా అనిపిస్తుంది అన్నట్లయితే ఇంకా ఒక రెండు గీతలు అనేది ఎక్కువనే తీసుకోండి ఇప్పుడు ఈ సెంటర్ భాగంలో మనం సంక డౌన్ అయితే సంక రౌండ్ ఇట్లా సంక భాగం అయితే తీసుకున్నాము ఇప్పుడు సంక రౌండ్ తీసుకోవడం కోసం వచ్చేసి 1.5 ఇంచ్ దగ్గర అయితే ఒక మార్కింగ్ అయితే చేసుకోండి ఈ మార్కింగ్ను కలుపుకుంటూ ఈ గీతను కలుపుకుంటూ ఈ మార్కింగ్ వేసేసుకొని ఇట్లా రౌండ్ అయితే చేసుకోండి ఈ విధంగా సంక రౌండ్ అయితే ఈ విధంగా తీసుకున్నాను ఇప్పుడు వచ్చేసి నెక్ డీప్ వచ్చేసి 6 ఇంచెస్ అయితే తీస్తున్నాను నెక్ డీప్ వచ్చేసి 6 ఇంచెస్ ఇది వచ్చేసి ఫ్రంట్ భాగము ఫ్రంట్ భాగానికి అయితే 6 ఇంచెస్ అయితే తీసుకున్నాను ఇక్కడ షోల్డర్ దగ్గర 2.5 తీసుకున్నాం కదా ఇదే 2.5 ఇక్కడ తీసేసుకొని ఒక రెండు గీతలు అనేది ఎక్స్ట్రా అనేది ఇట్లా గీత అనేది తీసుకోండి ఇది వచ్చేసి మనకు రౌండ్ తీసుకోవటం కోసము సో ఇప్పుడు ఈ విధంగా అయితే మార్కింగ్ చేసుకున్నాము ఇదే విధంగానే అయితే ఇట్లా బాక్స్ షేప్ అయితే కొట్టేసుకోండి ఇక్కడ వచ్చేసి నేను రౌండ్ షేప్ అనేది మార్కింగ్ అయితే చేసుకుంటున్నాను రౌండ్ నెక్ పెట్టున్నాను ఫ్రెండ్స్ ఎక్కువ డిజైన్ ఏమి పెట్టలేదు సింపుల్గా చూపిస్తున్నాను చెప్పాను కదా ఇట్లా రౌండ్ నెక్ అయితే మార్కింగ్ అయితే చేసుకున్నాము ఇప్పుడు చెప్పాను కదా 8.2 గీతాలు కుట్ల కోసరం ఒరిజినల్ కొలతతో 1.5 ఇంచెస్ నేను ఎక్స్ట్రా కొలత ఇప్పుడు మనం నడుము దగ్గరకు వచ్చేసరికి వెస్ట్ వచ్చేసరికి మనకి నడుము వచ్చేసి 38 ఉంది 38ని 4 భాగాలుగా చేసుకుంటే 9.5 వస్తుంది ఈ 9.5 అంటే 9.5 వస్తుంది 9.5ను మళ్ళీ ఇక్కడ కుట్ల కోసం వచ్చేసి 1.5 సో ఇక్కడ వచ్చేసి నేను 1 తీస్తున్నాను సో మీ చాయిస్ ఇట్లా ఈ విధంగా అయితే కొలత అయితే మార్కింగ్ అయితే చేసేసుకోండి ఇప్పుడు మార్కింగ్ చేసుకున్న విధంగా మనము కట్టింగ్ అయితే చేసుకున్నాము సో మనం మొత్తం పొడవు వచ్చేసి 16 ఇంచెస్ ఉంది కదా ఈ 16 ఇంచెస్ దగ్గరికి అయితే ఒక మార్కింగ్ అయితే చేసేసుకోండి హెచ్చు తగులు ఏమి లేకుండా కరెక్ట్గా కట్టింగ్ అయితే చేసేసుకున్నాము సో ఈ విధంగా అయితే కట్టింగ్ అయితే చేసేసుకోవాలి ఇప్పుడైతే మనం నేనైతే బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ రెండు కలిపేసి అయితే కట్టింగ్ అయితే చేస్తున్నాను తర్వాత మనం బ్యాక్ పార్ట్ అనేది కొంచెం నెక్ అనేది పెంచుకునేది ఉంటుంది సో ఫస్ట్ అయితే రెండు అయితే కలిపేసి అయితే ఇప్పుడు నేను కట్టింగ్ అయితే చేస్తున్నాను సో ఈ విధంగా అయితే కట్టింగ్ అయితే చేసేసుకున్నాను కటింగ్ చేసేసిన తర్వాత ఇప్పుడు ఇక్కడ ఫోల్డింగ్స్ ఉన్నాయి కదా ఈ ఫోల్డింగ్స్ని ఇట్లా ఓపెన్ అనేది చేసేస్తున్నాను రెండు ఫోల్డింగ్స్ అనేవి ఉన్నాయి మనకు బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ రెండు ఫోల్డింగ్స్ అనేవి ఉన్నాయి ఇప్పుడు మనకు ఫ్రంట్ పార్ట్ అయితే కట్టింగ్ చేసేసుకున్నాను కదా దీన్ని బే చేసేసుకొని ఇప్పుడు ఇది లోపల ఉండేది బ్యాక్ పార్ట్ ఈ బ్యాక్ పార్ట్ను కొంచెం ఎక్కువ అనేది కట్టింగ్ అయితే చేసుకోవాలి 6 ఇంచెస్ తీసుకున్నాను కదా బ్యాక్ పార్ట్కి వచ్చేసరికి ఒక 6.5 అనేది ఒక 1/2 ఇంచ్ కానీ 1 ఇంచ్ కానీ బాగా డీప్ తొడిగేవాళ్ళు కనుక ఒక 1 ఇంచ్ కానీ అట్లా ఎక్స్ట్రా అనేది తీసుకోండి సో నేనైతే ఇక్కడ 1/2 ఇంచ్ మాత్రమే ఎక్స్ట్రా అనేది తీసాను సో ఈ విధంగా అయితే మనము ఇక్కడ కూడా నేను బ్యాక్ నెక్ కూడా రౌండ్ షేప్ పెడుతున్నాను సో ఈ విధంగా అయితే మనం మార్కింగ్ చేసుకునే విధానంగా అయితే కట్ చేసుకోవాలి మీరు ఇంకా డీప్ తొడగాలన్నా సరే కొంచెం ఎక్కువ అనేది కట్ చేసుకోండి సో ఈ విధంగా అయితే మనం బ్యాక్ నెక్ కూడా నేను రౌండ్ షేప్ అయితే పెట్టేసుకున్నాను ఈ విధంగా అయితే మనము ఫ్రాక్ అయితే కట్టింగ్ అయితే చేసేసుకున్నాము ఇప్పుడు వచ్చేసి ఇది బాడీ పార్ట్ అయితే అయిపోయింది లైనింగ్ వచ్చేసి లంగా కూడా కట్ లైనింగ్ వచ్చేసి ఇది 2 మీటర్లు అనేది తీసుకున్నాను లంగా కోసము సో ఇది వచ్చేసి 2 మీటర్లు అనేది తీసుకున్నాను లంగా మనకు మొత్తం ఫుల్ ఫ్రాక్ లెంత్ వచ్చేసి 56 దాంట్లో మనం 15 ఇంచులు బాడీ కోసం తీసుకుంటే మనకు మొత్తం వచ్చేసి ఎంత ఉంటుంది 56 నుంచి 15 తీసేస్తే 41 ఈ 41ని మనము దీంట్లో
లంగా కోసం అయితే తీసుకోవాలి. ఇది లంగా కోసం ఒరిజినల్ వచ్చేసి 41 తీసుకోవాలి. ఈ 41కి ఒక కింద ఆల్రెడీ మనకి ఇట్లా అంచ అనేది వచ్చేసింది కాబట్టి కింద ఇట్లా ఫోల్డింగ్ చేసుకొని కుట్టుకునేది లేదు కాబట్టి ఊర్లో ఒక హాఫ్ ఇంచ్ అనేది కలుపుకొని 41.5 అయితే తీసుకోవాలి. 41.5 అయితే తీసుకోవాలి. ఇది వచ్చేసి మనకు ఈ ఒరిజినల్ క్యాత్ వచ్చేసి 41.5 అయితే తీసుకోవాలి. ఈ మన లోపల లైనింగ్ వచ్చేసి కొంచెం తక్కువ తీసుకుంటే సరిపోతుంది. ఓకేనా ఫ్రెండ్స్, ఈ విధంగా ఉంటుంది. కొంచెం తక్కువ 41.5 కదా, ఇది వచ్చేసి 40 తీసుకుంటే సరిపోతుంది. 40 ఒరిజినల్ లెంత్ వచ్చేసి 41.5 మనకు. ఇదైతే ఇంకా 41.5 తీసుకోండి. ఒరిజినల్ వచ్చేసి 41.5 తీసుకోండి. ఈ లైనింగ్ వచ్చేసరికి 40 మాత్రమే తీసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇప్పుడైతే మనకు లైనింగ్ అయితే కట్టింగ్ అయితే అయిపోయింది. బాడీ పార్ట్ అలాగే హ్యాండ్స్ అయితే కట్టింగ్ అయితే అయిపోయాయి. దీని బేసేసుకొని ఒరిజినల్ క్లాత్ ఉంది కదా, ఈ ఒరిజినల్ శారీని బేసేసుకొని సేమ్ యాజ్ ఇట్ ఈస్గా అదే విధంగా కటింగ్ చేసుకున్నాము. అదే ప్రాసెస్లోనే ఇవి కూడా కటింగ్ అనేది చేసేసుకోండి. ఇక్కడ ఫస్ట్ వచ్చేసి ఈ బార్డర్ ఉంది కదా, ఈ బార్డర్ వచ్చి ఈ హ్యాండ్స్ వచ్చేసి నేను ఎల్బో హ్యాండ్స్ పెట్టుకున్నాను కదా, ఎల్బో హ్యాండ్స్ మొత్తం అయితే ఫ్లవర్ అయితే పడుతుంది, బాగుంటుంది. సో అందుకోసం వచ్చేసి నేను ఈ ఫ్లవర్ల కోసం వచ్చేసి ఈ క్లాత్ అనేది ఫ్లవర్ సైడ్ అయితే హ్యాండ్స్ అయితే కటింగ్ అయితే చేసుకున్నాము ఫస్ట్. నాలుగు మట్టలు వచ్చేలాగా ఈ విధంగా అయితే మట్టలు అయితే పెట్టేసుకోండి ఫస్ట్. నాలుగు మట్టలు అనేవి మన హ్యాండ్స్ ఏ విధంగా అయితే కటింగ్ చేసుకున్నామో అలాగే ఇట్లా నాలుగు మట్టలు అయితే వచ్చేలాగా కటింగ్ అయితే చేసేసుకోండి మార్కింగ్ అయితే. సో ఇప్పుడు వచ్చేసి మనము హ్యాండ్స్ ఏ విధంగా ఉందో ఈ విధంగా అయితే కటింగ్ అయితే చేసేసుకున్నాము. సో ఈ ఫుల్ ఇక్కడ మనకు ఫ్లవర్స్ ఉన్నాయి కదా, ఈ ఫ్లవర్స్ అనేవి మనకు ఈ హ్యాండ్ మొత్తం వస్తుంది. సో అందుకోసం వచ్చేసి నేను ఎల్బో హ్యాండ్స్ అయితే ఈ విధంగా తీసుకున్నాను. ఇప్పుడైతే హ్యాండ్స్ అయితే కటింగ్ అయితే చేసేసాను. ఇప్పుడు పై భాగం ఇక్కడ కింద హ్యాండ్స్ కటింగ్ చేసుకున్నాం కదా, మళ్ళీ పై భాగం వచ్చేసరికి మనకి ఇక్కడ క్లాత్ అనేది ఉంటుంది. ఇదే మనము బాడీ పార్ట్కి వచ్చే యూజ్ చేసుకున్నాము. ఇది వచ్చేసి మనము బాడీ పార్ట్కు యూజ్ చేసుకున్నాము ఫ్రెండ్స్. మనం క్లాత్ అనేది ఎక్కువ వేస్ట్ అవ్వదు. సో మళ్ళీ చిన్నపిల్లలకైనా కానీ యూజ్ చేసుకోవచ్చు. ఒకటే శారీలోనే తల్లిపిల్లలకు కూడా మనము కటింగ్ అనేది చేసుకోవచ్చు. ఇట్లా మన క్లాత్ అనే అడ్జస్ట్మెంట్ చేసుకొని కటింగ్ అనేది చేసుకున్నట్లయితే దీన్ని కూడా నాలుగు మట్టలుగా వేసేసుకొని బాడీ పార్ట్ అయితే కట్ చేస్తున్నాను. సో ఇట్లా చెక్ చేసుకుంటూ మనకి క్లాత్ అయితే ఎంతవరకు అయితే సరిపోతుందో అవి ఇలా చెక్ చేసుకుంటూ క్లాత్ కట్ చేసుకుంటూ సరిపోతుంది ఫ్రెండ్స్. చూసేసారు కదా, మనకి ఇక్కడ బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ రెండు అయితే వచ్చేస్తున్నాయి. దీంట్లోనే ఈ విధంగా అయితే కటింగ్ అయితే చేసేసుకోండి. కొంచెం ఎక్స్ట్రానే కట్ చేసుకోండి, ఒరిజినల్ దానికంటే కొంచెం ఎక్స్ట్రానే కట్ చేసుకోండి. సో ఇంకా మిగిలిన క్లాత్లు మనము లంగా కోసం అయితే తీసుకున్నాము. ఓకేనా ఫ్రెండ్స్, బాడీ కటింగ్ అయితే అయిపోయింది, హ్యాండ్స్ కటింగ్ అయిపోయింది, బాడీ కటింగ్ అయితే అయిపోయింది. దీన్ని మిగిలిన దాంట్లో ఒక 3 మీటర్లు అనేది మనకు లంగా కోసం అయితే తీసుకోవచ్చు. లేదంటే మీకు మిగతా శారీ మొత్తం అయితే అంటే మీరు లంగా కోసమే మొత్తం లంగా అయితే అయితే వాడుకోవచ్చు. సో ఓకేనా ఫ్రెండ్స్, ఇప్పుడైతే మనకి ఇక్కడ హెచ్చు తగ్గులు ఏమైనా ఉన్నారు క్లాత్ని అయితే అడ్జస్ట్ బాగా సక్రమంగా అయితే కట్ చేసేసుకోండి. మిగిలిన క్లాత్ మొత్తాన్ని మనము లంగాకి అయితే పెట్టుకున్నాము. ఈ విధంగా ఎక్స్ట్రా క్లాత్ అనేది కట్ చేసుకుంటే సరిపోతుంది. సో ఇది మొత్తం ఎంత ఉందో ఒకసారి కొలుచుకోండి. మొత్తం ఎంత ఉన్నాయో చూసుకొని తర్వాత మనకు లంగా పొడవు ఎంత కావాలి, మనకి ఇటు ఒక సైడ్ అయితే కొలుచుకొని లంగా పొడవు ఎంత కావాలనేది ఒకసారి అయితే మీకు కొలుచు చూపిస్తాను చూడండి. ఇక్కడ ఒక సైడ్ ఉంది కదా, ఇట్లా ఒక సైడ్ అయితే ఇలా తీసేసుకొని మనకు లంగా పొడవు వచ్చేసి మనకు 41.5 కావాలి. ఈ 41.5 కంటే ఎక్కువ ఉన్నట్లయితే దాన్ని కట్ చేస్తున్నాము. సో చూడండి, ఇది ఇట్లా అనేది కొలుచుకొని ఇటు సైడ్ ఒక సైడ్ కరెక్ట్గా ఈ అంచ్ వరకు అయితే వచ్చేసింది. ఈ అంచ్ వరకు అయితే వచ్చేసింది ఫ్రెండ్స్ మనకు.
ఇంకొకసారి మళ్ళీ ఇవి ఎందుకంటే కొంచెం సిల్కు కలిసింది కాబట్టి మనకు కొంచెం హెచ్చు తగ్గులనే కనిపిస్తూ ఉంటాయి. సో మళ్ళీ ఇంకొకసారి అనేది చెక్ చేసుకోవాలి, ఒకటి రెండు సార్లు అనేది చెక్ చేసుకోవాలి. కట్టింగ్ పర్ఫెక్ట్గా చేసుకున్నట్టే స్టిచ్చింగ్లో ఏమీ ఉండదు, కట్టింగ్ పర్ఫెక్ట్గా అనేది చేసుకోవాలి. సో ఇప్పుడు చేసి మనకు మళ్ళీ ఇంకొకసారి అనేది కొలుచుకున్నాము. చెయ్యి అనేది ఇట్లా సాగదీయకండి, మామూలుగా నార్మల్గానే పెట్టేసుకొని ఈ విధంగా ఇట్లా నార్మల్గానే పెట్టేసుకొని కొలత అనేది ఇట్లా నార్మల్గానే పెట్టేసుకొని ఇక్కడ దాకా వచ్చింది. అక్కడ వరకు అయితే కట్టింగ్ అయితే చేసేసేయండి. సో మనకైతే ఇక్కడ దాకా వచ్చింది, మనం తీసుకున్న కొలత వచ్చేసి ఇక్కడ దాకా వచ్చింది. ఈ ఎక్స్ట్రా పీస్ మొత్తం అన్నీ మనం కట్ చేసుకున్నాము. సో లంగా కటింగ్ కూడా అయిపోయింది ఫ్రెండ్స్. ఇప్పుడైతే మనం స్టిచ్చింగ్ లెక్క అయితే వెళ్ళిపోదాము. ఫ్రెండ్స్ మనం అయితే ఇట్లా కట్టింగ్ అనేది చేసుకున్నాం కదా, ఇప్పుడైతే మీకు ఏ విధంగా కుట్లు అనేది చూపిస్తాను. సో ఫస్ట్ వచ్చేసి రెండు డివైడ్గా అయితే చేసేసుకోండి, ఒకటి ఫ్రంట్ భాగానికి, రెండు రెండోది వచ్చేసి బ్యాక్ భాగానికి. ఇది ఒరిజినల్ సైడ్ అనేది మనకు పూల్ ఒరిజినల్ సైడ్ ఉంది కదా, ఇటు సైడ్ అనేది ఫ్రంట్ పార్ట్ అనేది ఇలాగా పెట్టేసుకొని ఫస్ట్ అయితే నెక్ అయితే కట్ చేసుకోండి. నెక్ మొత్తం అయితే మీకు స్టిచ్చింగ్ వీడియో అంతా లెంత్ అయితే ఎక్కువ అవుతుంది అనేసి మీకు ఇట్లా అయితే చూపిస్తున్నాను. కుట్టు అయితే ఈ విధంగా అయితే వేసేసుకోండి ఫ్రెండ్స్. ఇట్లా ఒకటే లెవెల్లోనే కుట్టు వచ్చేలాగా, ఒకటే పాదం కుట్టు అనేది వచ్చేలాగా చూసుకొని ఫస్ట్ అయితే ఈ కుట్టు ఇట్లా మెడ కుట్టు అనేది వేసేసుకొని తిరిగేసుకొని తర్వాత లైనింగ్ మొత్తం అయితే జాయింటింగ్ చేసి పెట్టుకోండి. ఈ విధంగా జాయింటింగ్ చేసి పెట్టుకున్న తర్వాత ఇలాగే బ్యాక్ పార్ట్ కూడా జాయింటింగ్ అనేది చేసి పెట్టుకోండి. ఇలా జాయింటింగ్ అనేది చేసి పెట్టుకున్న తర్వాత మనకు అప్పుడు అనేది ఇది ఉల్టాలోకి ఇట్లా పడిపోతుంది. సో ఇప్పుడు మనకి ఇట్లా ఉంటుంది కదా, ఇట్లా కింది నుంచి మనకు లైనింగ్ అనేది కిందికి అనేది పోతుంది. సో ఈ విధంగా కిందికి అనేది పోతుంది. అప్పుడు మనం తిరిగేసి కుట్టుకున్న తర్వాత ఈ విధంగా ఇట్లా కిందికి అనేది పోయిన తర్వాత మనకు ఇప్పుడు మనం శారీ కట్ చేసుకున్నాం కదా, ఈ శారీని కూడా సగానికి కట్ చేసుకోండి. మనకి లంగాకు శారీ కట్ చేసుకున్నాం కదా, ఇంకా మిగిలిన క్లాత్ మొత్తాన్ని దీన్ని సగానికి అనేది కట్ చేసుకోండి. సగానికి అనేది కట్ చేసుకొని ఈ ఇది ఒరిజినల్ సైడ్ అనేది ఇట్లా మనకి ఇట్లా పైనుంచి ఇట్లా పెట్టేసుకొని ఒరిజినల్ సైడ్ ఈ లోపల సైడ్ అనేది ఇట్లా పెట్టేసుకొని కుచ్చు అనేది పెట్టుకుంటూ రండి. ఈ కుచ్చు వచ్చేసి మనకు 1 ఇంచు మీ చాయిస్, పెద్ద కుచ్చు కావాలంటే 1-2 ఇంచు అట్లా పెట్టుకోండి. ఇట్లా వచ్చేసి మనం కుచ్చు ఒక దాని తర్వాత ఒకటి కుచ్చు అనేది పెట్టుకోవాలి. సో చూడండి ఇది వచ్చేసి కుచ్చు, ఈ విధంగా మనం ఫ్రిల్స్ కుచ్చు అనేది పెట్టాను కదా, ఈ విధంగా మనకి ఎంతవైనా కావాలనుకుంటే అంతవైనా ఈ విధంగా ఇట్లా అయితే కుచ్చు అయితే పెట్టేసుకుంటూ లంగాకి అయితే జాయింటింగ్ అయితే చేసేసేయండి. సో ఈ విధంగా అయితే జాయింటింగ్ అయితే చేసేసేయండి ఫ్రెండ్స్. ఈ విధంగా ఇట్లా పెట్టేసుకొని ఒక్కొక్కటి ఒకటే లెవెల్లోనే కుచ్చు అనేది వచ్చేలాగా చూసుకుంటూ ఇటు కుచ్చు అనేది పెట్టుకుంటూ రాండి. ఇట్లా మొత్తం మనం కట్ చేసుకున్న పీస్ మొత్తము ఈ క్లాత్ అనేది సరిపోయేటట్టుగా ఈ విధంగా కుచ్చు అనేది పెట్టుకుంటూ రాండి. ఈ విధంగా కుచ్చు అనేది పెట్టుకుంటూ కుట్టుకుంటూ వచ్చేసేయండి. ఇట్లా కుట్టిన తర్వాత ఈ క్లాత్ అనేది ఇలా కిందికి వేసేసుకొని తర్వాత మళ్ళీ ఇక్కడ చూడండి లైనింగ్ సైడ్ కాబట్టి లైనింగ్ సైడ్ అనేది వేసుకొని లైనింగ్ లేదంటే దీనిపైన కానీ వేసుకున్నా పర్వాలేదు. సో ఇప్పుడు వచ్చేసి లైనింగ్ పార్ట్ను కూడా ఇది వచ్చేసి మనకు ఇది ఒరిజినల్ క్లాత్ వచ్చేసి మనకు 3.5 క్లాత్ అనేది మిగిలింది. సో 3.5 మీటర్లు అనేది మిగిలింది. దీని మొత్తాన్ని అయితే మనం ఇట్లా ప్రిల్స్ అయితే పెట్టుకుంటాము. ఇదైతే లైనింగ్ మనం 2 మీటర్లు అయితే తీసుకున్నాం కాబట్టి ఇది వచ్చేసి ప్రిల్స్ అనేది తక్కువ పెట్టుకోవాలా అంటే మనకు దీనికి సరిపడేటట్టుగా కొంచెం చిన్న చిన్న ప్రిల్స్ అనేవి ఇవి అయితే లోపలిపోయే ప్రిల్సే కాబట్టి మనకు బయటికి కనిపించావు కాబట్టి చిన్న చిన్న ప్రిల్స్ అనేవి ఈ విధంగా అయితే పెట్టేసుకొని మన నడుము పర్ఫెక్ట్గా వచ్చేలాగా ఈ వీటిని కూడా ఇట్లా లైనింగ్ కూడా ఇట్లా ప్రిల్స్ అయితే పెట్టేసుకొని స్టిచ్చింగ్ అనేది చేసేసుకోండి. అప్పుడు మనకు లంగ వచ్చేసి మనకి ఇట్లా కిందికి అనేది వచ్చేస్తుంది, ఈ బాడీ పార్ట్కు ఇట్లా కిందికి అనేది వచ్చేస్తుంది. అర్థమైంది కదా ఫ్రెండ్స్, ఇట్లా కిందికి అనేది వచ్చేస్తుంది ఈ లంగాకి. అప్పుడు మనము హ్యాండ్స్ అనేవి స్టిచ్చింగ్ అనేది చేసుకోవాలి. ఈ హ్యాండ్స్ కూడా మనము ఇక్కడ హ్యాండ్స్ అనేవి ఫస్ట్ ఇక్కడ కుట్టు అనేది వేసేసుకోవాలి, తర్వాత ఇట్లా తిరిగి చేసేసిన తర్వాత మనం ఇక్కడ జాయింటింగ్ అనేది చేసుకోవాలి. ఇక్కడ హ్యాండ్స్ జాయింటింగ్ అనేది చేసుకోవాలి మనం సంగ సైడ్, ఇట్లా హ్యాండ్స్ అనేవి జాయింటింగ్ అనేది చేసుకోవాలి. ఇట్లా హ్యాండ్స్ అనేది జాయింటింగ్ చేసిన తర్వాత ఇంకా సైడ్ కుట్లు అనేవి వేసేసుకుంటే మనకు ఫ్రాక్ అయితే రెడీ అయిపోతుంది. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి.